ผมเห็นแต่ทีแรกแล้วครับ แต่ผมนั่งเบิ่ง ผมบ่ได้ขึ้นปืนครับ ม่วนอีหลี ขี้เกือบแตก ก็สวัสดีครับ สวัสดีครับ พบกับผมในช่องม่วนอีหลี ขี้เกือบแตก มื้อนี้ผมก็สิพาพี่พาน้องมาซุ่มยิงปลาชะโดนะครับ มื้อนี้มากับพรานอ่องครับ นี่ครับ หมายของผมก็มื้อนี้ก็เป็นหมายฮ่องครับ ข้างซีครับ นั่งจอบปลาครับ ปลาชะโดมันมักเข้าหมู่ปลาชะโดปลาข่อ นี่ผมก็มากับพรานอ่อง ผมก็สิให้พรานอ่องนั่งตรงนี้ครับ ผมก็สิเข้าไปนั่งข้างใน นี่ครับ หม่องของพรานอ่อง ไปครับ ลุยกันครับ ผมเข้าไปข้างในก่อนครับ นี่ครับ นั่งพุ่มนั่งหยังไปเรื่อยๆ ครับ หน้านี้มันเป็นหน้าฝน ปลามันมักเข้ามาจับคู่จับหยังกัน เพื่อสิพ้อแม่คอก ปลาเข้าคู่หยังจั่งซี้นะครับ แบบมันมักเข้ามาเล่นนำฮ่อง โอ้ หมายของผมกะนี่ ดุดครับ มันต้องดุด โอ้ ทุลักทุเล นี่ครับ ผมก็สิมานั่งข้างในครับ ให้พรานอ่องดักถ่าข้างนอก นี่ครับ นี่ครับ หมายของผมครับนี่ ผมก็สินั่งตรงนี้ครับ มันเป็นหมายต่อมาจากซีครับ มันเป็นแหย่ เป็นแหย่หน่อยๆ ครับ จักเขาเอิ้นว่าหยังดอก ผมก็เอิ้นแหย่นี่แหละ เป็นแหย่เป็นฮ่องครับนี่ นั่งนำพุ่มนำหยังจอบครับ มันมักมีปลาเข้ามาเรื่อยๆ ครับ ไปครับ รอลุ้นนำกันครับ สิหมานบ่หมาน รอติดตามผลงานผมครับ ไปครับ พ่อแม่พี่น้องซอยเบิ่งผมหน่อยครับนี่ มันแม่นฮังปลาชะโดบ่ครับนี่ อยู่ปลายปืนผมนี่ครับนี่ ผมสิเอาปืนซี้ให้เบิ่งครับ นี่ครับ มันแม่นชะโดมันตีฮังบ่ครับนี่ เห็นบ่ครับ อยู่ปลายปืนผมเนี่ย มันก็คล้ายๆ อยู่นะครับ ผมว่า ผมก็บ่ฮู้คือกันครับ อาจจะแม่นครับ มันคล้ายๆ อยู่ ลูกคอก โด โด ถืก ถืกตัวหนึ่ง บ่ฮู้ มันเข้ามา มันเข้ามา บ่ฮู้ มันกำลังเข้ามา ถืก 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 บ่ แดงๆ น้อยๆ เลย น้อยๆ ใจเย็นจนว่า เห็นตั้งแต่อยู่พุ้นแล้ว เอาไปให้ลุง นี่มันมุดไปซื่อน่ะ มันจิบมัน บ่ ลอยถึงสูงเลย ตอนแรกว่าสิยิงสอดสอง อีหลี ใจเย็นแฮง เล็งตั้งแต่อยู่ ปลาค่อใหญ่ครับ ปลาค่อใหญ่ ลอยมานำพังครับ ปลาค่อใหญ่ครับ ยิงครับ ยิงบ่ได้ครับ มันสิเข้ามาครับ แต่ผมผูกปลาโดไว้ แล้วมันบ่กล้าเข้า มันออกไปคืนครับเมื่อกี้ โอ้ เสียดายบ่ได้ยิงครับ กะที่ผมยิงเมื่อกี้มันกะเป็นปลาชะโดแม่ลูกนะครับ กะอย่าดราม่ากันเด้อครับ ผมกะยิงไปกินครับ เอาไปให้ครอบครัวครับ กะอย่าดราม่ากันเด้อครับ ปลาโดบ้านผมมันกะหลายครับ มันกะเป็นสัตว์สปีชีส์นำ ผมกะเอาไปกินนะครับ กะเอาไปประทังชีวิต กะอย่าดราม่ากันเด้อครับ นานๆ กะพ้อทีครับ ปลาชะโดลูกคอก ไปครับ รอลุ้นนำกันอีกครับ สิหมานอีกบ่ครับ สิมีปลาชะโดเข้ามาอีกบ่ ผมยิงมันกะเป็นหมายข้างซีนะครับ ข้างแม่น้ำซี ปลาชะโดมันเป็นแบบฮ่องนะครับ เขาเอิ้นว่าหยัง คลองน้ำออกมาน้อยๆ ปลาชะโดมันจะเข้ามาหาคูหาหยังหม่องเป็นฮ่องหม่องตื้นๆ ครับ มื้อนี้กะประเดิมแล้วครับ แต้มแรก แล้วกะปลาค่อลอยออกไปก่อนเมื่อกี้ ผมผูกปลาชะโดไว้เมื่อกี้ ไปครับ รอลุ้นนำกันอีกครับ สิหมานอีกบ่ ไปครับ อันนี้ผมก็จะเอาปลาขึ้นก่อนนะครับ ปลาค่อมันบ่กล้าเข้ามาครับ นี่ครับ ยิงเข้านี่เลยครับนี่ ข้างหัวเลยครับ ทะลุแก้มเลยครับ น็อกเอาท์เลยครับ ตัวแรกแหกหมานครับ หมานแล้วครับ ไปครับ ลุยต่อครับ โอ้ พี่น้อง บ่ได้เปิดกล้องครับ เปิดกล้องบ่ทัน แล่นสวนออกมาเลยครับ ชะโดครับ โอ้ มันแล่นออกมาเร็วแฮงครับ ผมเห็นแต่ทีแรกแล้วครับ แต่ผมนั่งเบิ่ง ผมบ่ได้ขึ้นปืนครับ มันแล่นเข้ามา มันมาจิบต่อหน้าผมครับ แล่นเข้าไปพุ้น มันก็แล่น ผมก็นั่งรอสักพัก มันก็แล่นออกมาคืนครับ นี่ครับ ดึงอย่างเดียวครับ นี่ครับ ฝนก็สิตกครับนี่ ดึงอย่างเดียวครับผม เอ๊ะ หลุดสิ หลุดสิ เควิน เอาไงเนี่ย พะน้อง ฮะ เอาไงเนี่ย เอาหยัง ปลา ตำเลย นี่ น้ำพังนี่ ดึงให้แล้ว แห้งเยอะ ออกมาเร็วแฮง ยิงเกือบบ่ทัน แล่นสวนออกมาเลยครับ เห็นเป็นเงาๆ โอ้ย น้ำก็ไหลยังลงมาอยู่ นี่ครับ ให้พรานอ่องลงเอาให้ครับ เอ้ย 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 พรานอ่องฮ้องกลับเฮือนแล้วครับนี่ เห็นพอดีครับ แต่จะเห็ดเพาะ อุ้ย มันยิงปลาได้ มันยิงปลาได้เห็ดเพาะพรานอ่อง นี่ครับ อยู่ ทะลุบ่ ทะลุ นี่ครับ ให้พรานอ่องลงเอาให้นะครับ นี่ครับ ฝนก็สิตกครับพี่น้อง ป๊บ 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 นี่ครับ ให้พรานอ่องเอาให้ครับ ไปครับ เดี๋ยวผมก็สิลงก่อนครับ ฝนก็สิตกแล้ว เจอกันอีกทีข้างล่างครับ หมานครับ มื้อนี้หมาน อันนี้ผมก็มาสรุปผลงานให้เบิ่งนะครับ มาแป๊บเดียวครับ ประมาณ 2 ชั่วโมงกว่า ฝนก็สิตกครับ มาถึงเลยฟ้ามืด กับผลงานมื้อนี้ได้สองโตครับ นี่ครับ สองโตครับ เฮ้ย นี่ครับ หมานครับ สิได้ต้อนกลับอีกตัวหนึ่ง ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ผมหน่อยเด้อครับ คลิปหน้าผมสิพาไปเฮ็ดอิหยังก็ติดตามกันไว้เด้อครับ คลิปนี้ผมก็ขอตัวลากลับบ้านก่อนครับ ขอบคุณครับ